Sus nô cây bông play tất nền nức sông vẹn bánh đô thái lưng rì học đàn sám tất nền bố trẻ chất crom kri rôm tất vệ rì khăn nín s mรู้ขนมนี้ชีปรองหัวปนสู้อัดทนตั้งแน่กัดตรายสร้างกรรมปรู้สวามัยอัดใบคลาดมีนปีลายมองเอ่ยนิ่งหายตกสลายกรอนมาบอกกี้โซนี่โอนแล้วอมตั้งปีกูแต่มีวัฒนการเรื่องระบบโอนก็ได้ขมวยมือแต่ปอนก็น่ะดูเชื่อปังเงยกระตายจำพวกเรื่องปอนจัดตีคลังนะแบบนี้กูมันละอ้อจำพวกปอนเรื่องระบบขมวยไล่ปัดแมนให้ลูกบ้องขมวยคนอย่างนี้คือปัจจิตรคลังนะปรุงมือแต่กุนกุนคือปัจจิตรชนัยแมนเอาแต่ในยีเรื่องเรียบกาเป็นนะคือตั้งแต่บางวายสักเรื่องระหองบันเลยแต่อย่างนี้ช่องบารมธายึงขมินไงไอ้หนึ่งมินจางโปหนึ่งเกนุไลบ้าดูชนัยตาปู่ยึงกูตัดฟูยานาเต๋อจับปู่เรื่องนี้ขมุ่ยส้มจุนจะบอกล้อมจะปีธากู้แต่มีนเวทีโจสได้ดันดังนั่งกับน็อตไงไข่ชนะมรีบง่ายบาดจะบาดล้อเติบเรื่องนี้อาจสำรักเติบบ้านหายพระโอนใส่ระบอกขมุ่ยก็ขี้มีนกาเกาะใกล้ของเจ็ดพองปัดแมนให้ลูกบ้องขมุ่ยค้นมีนจะบอกแบบนี้คือขย่มความโตรแต่งสรองบาดเยื้องเนื้อแตกบันดาลตามไปวิลีติดนู้ขย่มธาโกนกุนมกจิกมีนไงพร้อมรีบกาฉับนุไลหายเรื่องสำคัญนู้โกนจันตีคือจีโกนใส่บ้าอย่างมาจังไม่เต้คนี้มันจำขอคลูนคลายแต่จีกับมุมจ่าแต่หายเต้เมนตีจังเรื่องนี้ยื่นสำนักโดยชนะจ่อยื่นเรื่องโจทั้งไงคายละอ้อนหนามุยเติบแต่ลูกสะไทยพูดำไปไปเพื่อสาคณีอ่อมปีการรีบการระบกุนกุนนังขมุยจันตีเตจบาทออกกันละอมย้อมมันอ่อยดีกุนระบบพดปีในออนไซจำลังอันนากุดในตีนี่กือเจียระบบออนไซย้อมจังอ่อสะอาดดิสะอาดนะลูกบ้องแต่ทั้งไงนี้บ้องมีนกาจังตะกร้าดูชนะเอาอ้นมันจำบ่ายรองจำบ่ายบ้องตีนะจ้าอ
จุ๊บมิงมิงมริยานี่ตามิงมิงสุขสบายจิตติโอ้จ้าสุขสบายจิตติเนี่ยพอสุขสบายจิตติเนี่ยพร้อมปุ๊กยมสุขสบายจิตติให้จ๊อเนี่ยพร้อมวินนุกาศึกษาในอริธนีอย่างนาแต่ให้เนี่ยพร้อมบาดคือได้จำราละออนนะเนี่ยพร้อมปัจจัยมีอนาคตล้อพลือทลาให้ออกคนจานมีจานเนี่ยพร้อมจ้าเนี่ยพร้อมเจอหมอลิงเตะประมาณไงได้ตื่นตื่นวิ่งกึ๊กชมเมาบ้านปีไปไงตลอดตื่นหายอ๋อขยมรีเรียคลังนะกาดได้เนี่ยพร้อมนั่งเนี่ยพร้อมพบเจอหมอลิงโดยชนะจ้าบ้านเนี่ยพร้อมพวกขยมจังออกคนเนี้ยจังอันเนี่ยพร้อมหมอลิงบ้านจะงอบรวมแตงเนี่ยพร้อมพบพร้อมได้บ้านออกคนปุ้งหนึ่งมิงจังออกคนเนี้ยได้จังออกขยมหมอลิงเนี่ยตีนี้ខ្ញុំសន្យាថាពេលខ្ញុំទំនេរពីការសិក្សានៅរាជធានីខ្ញុំនឹងឲ្យបង្គុនជូនខ្ញុំមកលេងទីនេះអូហូចាចាអ្នកប្រុសពួកខ្ញុំរីករាយណាស់ការដែលអ្នកប្រុសមានចិត្តរាប់អានពួកខ្ញុំទាំងអស់នេះណាមែនទេពួកយើងមែនបាទមើលណាស់អាអត់ចេះប្រយ័ត្នប្រយែងខ្លួនខិតឲ្យឆ្ងាញ់បន្តិចទៅអើពួកខ្ញុំទាំង3ពិតជារីករាយមិនចាញ់មីងមីងទាំងអស់គ្នាឡើយអ្នកប្រុសចាពិតមែនហើយអ្នកប្រុសអ្នកប្រុសមកលេងផ្ទះម្ដងម្ដងធ្វើឲ្យកម្មកតនេះជ្រូកបាត់ការនឿយហត់អស់ហើយនេះដល់ត្រានេះផងហ៎ចាពិតហើយអ្នកប្រុសហាត់អីបានជាអញ្ចឹងជំរាបអ្នកប្រុសនិយាយតាមត្រង់ចោះមនុស្សនៅក្នុងរោងដំបាញ់នេះគឺសុទ្ធតែកាចកាចគួរឲ្យខ្លាចមិនដូចជាអ្នកប្រុសគុណហើយនិងអ្នកប្រុសភពទេជាមនុស្សល្អខ្ពង់ខ្ពស់សុភាពរៀបសារហើយថែមទាំងមិនចេះឆ្មាំងឆ្មៃរាប់អានពួកខ្ញុំទាំង3នាក់នេះដៃមិនប្រកាន់វណ្ណៈទៀតផងមែនទេចាំចាំហើយទៅបានជាពួកខ្ញុំនឹងសប្បាយចិត្តពេលដែលអ្នកប្រុសទាំងពីរមកលេងម្ដងម្ដងនឹងណាចាប៉ិតមែនហើយអ្នកប្រុសនាងសៀកនិយាយនេះគឺពិតជាត្រឹមត្រូវណាស់ពួកខ្ញុំនេះសត្វតចូលចិត្តអ្នកប្រុសទាំងពីរនេះគឺខ្ញុំនិយាយចេញពីចិនចំពោះខ្ញុំគឺខ្ញុំពេញចិត្តអ្នកប្រុសភពជាងគេចំណែកនឹងវីវិញណាគឺពេញចិត្តអ្នកប្រុសគុណហើយចាត់ទុកអ្នកប្រុសគុណនឹងជាបរិក្ខក្នុងក្តីសម័យថែមទៀតផងមែនទេនឹងវីណែណែជ្រុលពេកហើយនាងនាងហានិយាយស្ដីគ្មានចេះប្រមាណខ្លួនសោះអញ្ចឹងហ៎អ្នកប្រុសគុណឲ្យខ្ញុំសុំទោសចំពោះពួកនាងនាងទាំងអស់នេះផងនិយាយស្ដីវាមិនសូវដឹងអីទេគឺវាមិនសូវគ្រប់ទឹកទេទៅបានជានិយាយស្ដីមិនដឹងស្អីសោះអញ្ចឹងបានមិនអីទេមីងខ្ញុំគិតថាពួកខ្ញុំនេះមិនប្រកាន់ជាមួយពួកគាត់ទេសូមអរគុណខ្លាំងណាស់ដែលមានចិត្តទូលាយមិនប្រកាន់ពួកនាងនាងមកអត់គម្របអននេះណែបើអញ្ចឹងខ្ញុំគិតថាពូមីងទាំងអស់គ្នានាំគ្នាធ្វើការបន្តទៀតចុះខ្ញុំគិតថាតែខាងនោះទៅមើលកន្លែងចិញ្ចឹមនាងសិនហើយចាសុំជឿសុំជឿចាសុំជឿសុំទៅដែរហើយសុំជឿចាអូយអូយអ្នកប្រុសយើងសុំប្រមាថពូនាងឯងថ្ងៃក្រោយហាមនិយាយលេងជាមួយប្អូនគុណបែបនេះតទៅទៀតណាព្រោះថាអូនគុណគឺជាអនាគតប្អូនថ្លៃរបស់យើងហើយបងគុនមានគូហើយហើយបងស្រីរបស់យើងនឹងខ្លាចតែជាម្ចាស់ពួកនាងឯងនៅថ្ងៃខាងមុខហើយទោះជាបងគុនមិនទាន់មានគូក៏ដោយក៏ពួកនាងឯងមិនត្រូវលេងបែបនេះដែរព្រោះបងគុនគឺជាកូនដង្ខៅហើយចុះពួកនាងឯងជាអ្នកណាទៅវិញដួសទឹកដាក់ត្រឡោកឆ្លោះមើលមុខខ្លួនឯងផងកុំចេះសបាយស្មើនោះចាញ់ទៅនេះហើយលទ្ធផលមាត់អត់គម្របរបស់នាងនាងនឹងហើយមិនស្ដាប់ចាស់កាច់ដល់ឲ្យគូស្នេហ៍នាងសៀកនេះណែមិនជាគូស្នេហ៍យើងទេបើមានគូស្នេហ៍ចរិតបែបនេះហ៎យើងសុកចិត្តនៅព្រៅកំមុំចាស់វិញវាល្អជាង
บ้านไห้แน่ชอบน้องเพลิดเพลินเพื่อการบรรเทาไปเถอะมาเต้มันไปในชลุกชมวยหนึ่งมิ้งมิ้งจะมองจ้าอันไหนยกนั่งเต้มาเนี่ยกรอนปานกรอนปานตามันเนี่ยนักเชี่ยวกรอนปานนี่เห็นถ่ายปุ๋ยจึงตามันลังเพื่อการติดเต้สำเร็จแล้วเนี่ยนี่มันตีมือจ้ะมิลีไม่ขมิ้นรัตพีบเรียบไปที่ชมลุกตีไม่กรอนใต้มันอ้อยก้นเช่นตะขังกลายเต้าปนลือทั้งไงแต่ปนเนาะในขนมมันลุกบรรทุมดำใบบรรทุมสบายเรียบมาซาลมีดได้ตึกขมมดำใบอัศเซสบายระบกก้นสระทลาจะไม่มกเชี่ยลมบ่าดอกไม้ให้กาได้ไหมเตรียมบำรากนทำเตียนนู้มันไอเตกนเรื่องนี้ขมิ้นไอหลุมบาดเต้ไหมครันแต่จังไอกนมิ้นเป็นสำระคลาปรากฏลองมานี้กนในหอดฉันให้เชี่ยไปเซนู้กนก็เป็นไปกับมุมตีดไหมก็เตรียมจะไปเรียนนี้ดำไปบังหัดบังเรียนกนเอาเช็คปีวิเชียไม่แต่พองได้มิ้นโดยเชี่ยធ្វើមហូបដែលប៉ាជាពិសេសគឺរៀនក្បួនច្បាប់ផ្សេងផ្សេងសម្រាប់អនុវត្តនៅក្នុងជីវិតរស់នៅសប្តាហ៍ថ្ងៃណាកូនចាម៉ែកូនចូលមកលុបចាប់ទៅពេលនេះហើយណាហើយអាហារក៏ត្រូវឆែកបួសដែរហេតុអីត្រូវឆែកអាហារបួសម៉ែការឆៃអាហារបួសមានអត្ថប្រយោជន៍និងមានន័យច្រើនណាស់កូនតែន័យសំខាន់មួយដែលម៉ែចង់ប្រាប់កូនគឺដើម្បីហ្វឹកហាត់ឲ្យកូនខ្លាចទៅជាមនុស្សស្រីម្នាក់ដែលពោពេញទៅដោយការអត់ធ្មត់នៅពេលមានគ្រួសារអត់ធ្មត់យ៉ាងម៉េចទៅម៉ែនៅថ្ងៃខាងមុខបើសិនគ្រួសាររបស់កូនជួបការខ្វះខាតមានអាហារហូបចុកមិនគ្រប់គ្រាន់ឬអាហារមិនឆ្ងាញ់ក៏ពុំមែនជារឿងថ្មីសម្រាប់កូនដែរព្រោះការពីនៅក្នុងមនុស្សលោកកូនបានហ្វឹកហាត់ឆៃអាហារបួសរួចទៅហើយគ្មានរសជាតិនិងគ្មានសាច់ហើយកូនក៏គ្មានបញ្ហានៅក្នុងគ្រួសារទៀតដែរដូច្នេះការចូលមនុស្សលោកគឺមានអត្ថប្រយោជន៍ច្រើនណាស់ម៉ែច្រើនណាស់កូនក្រៅពីធ្វើឲ្យកូនស្រីខ្លាយទៅជាមនុស្សស្រីដែលល្អទាំងកាយវាចានិងចិត្តនោះក៏បានបង្ហាញពីភាពឆ្លាតវៃរបស់ដូនតាយើងដែលយកការចូលមកលុបនេះសម្រាប់រៀបរៀងកូនស្រីដែលពេញវ័យមិនឲ្យចេញទៅខាងក្រៅដែលប្រព្រឹត្តរឿងខុសឆ្គងតំមុនស្រគៀលជាមួយនឹងប្រុសព្រោះពេលពេញវ័យនេះគឺជាពេលដែលមានតម្រូវការផ្នែកអារម្មណ៍ស្នេហារវាងភេទផ្ទុយគ្នាណាកូនចាម៉ែហេតុនេះហើយបានជាដូនតាយើងតម្រូវឲ្យកូនស្រីធ្វើការចូលមកលុបដើម្បីធ្វើជាកូនល្អនិងភរិយាតាមប្រពៃណីកុំឲ្យមានរឿងតំមុនស្រគេនោះអីម៉ែចាកូនប៉ិតជាត្រឹមត្រូវណាស់មីលីចាម៉ែអញ្ចឹងម៉ែទៅចំការហើយណាកូនកូននៅក្នុងផ្ទះសម្រាប់ឲ្យស្រួលចាកូនបាយនិងម្ហូបបួសមានល្ងចេកសណ្ដែកម៉ែរៀបចំទុកសម្រាប់កូនរួចហើយចាំម៉ែម៉ែហាមណាមិនឲ្យកូនចេញទៅត្រូវពលិថ្ងៃជាដាច់ខាតជាពិសេសមិនឲ្យនិយាយជាមួយប្រុសទោះបីគេជាអ្នកណាក៏ដោយចាំម៉ែកូនដឹងហើយម៉ែអញ្ចឹងកូនរៀនចាក់ស្មុកនេះឲ្យស្ទាត់សិនចុះចាំស្អែកចាំម៉ែបង្រៀនកូនអំពីធ្វើកន្ត្រកប្រហុកម្ដងណាចាអ្នកម៉ែ
จังไปเตอร์สไลให้จ้าสรบูลไหมจังดังคลังนะตาเนี่ยคนขมิ้นไอ้นู้วิจอมลบแบบนาเต้จ่าเนี่ยเนียงช่องก็จังดังโดจีเนี่ยเนียงได้ท่าก็เนี่ยบ่มร้ากรรมก็ซะเฮ็ดไอ้ก็เตรียมจังบัดโจมลบได้นู้จ่าเนี่ยเนียงแบบนี้นะคือมีบ่มน้องจังไปเจงจมูกเนี่ยเนียงเอาจะบ้ากันไล่เคยเนี่ยเนียงโจมลบก็โจตาปัจจีมันเจ๊กมาขลุ่นไอ้แมนแบบนี้เกหายทาคลวนกรอเธอจะมีนเคยดำไรจุกก็จองจุกตามดำไรหนูไอ้มันให้ชมในยิ้มเต้เจ้าปัญญาเต้จานในเลี้ยงเฮ้ยมิลีมกจีมีนกรูติดหายปัดนะให้ในนิ่งจันตีมันได้มีบำนองหล่อเชื่อมวยมิลีมันดองนานไล่ตาปวดเจิงอ่ะถือมาเต้บ้ามิลีกำปองแต่โจมาหลบจังอ่ะเอาช่วยอย่างมั้งบ้าปุ๋ยยังเป็นนี้ช่วยคลุนไอ้เหมือนบานพองบานตรำแต่นัดปนังไอ้บานให้แต่ทุกการเต้นกันตรอนได้จะรวยให้สัตว์นี่บ้าไม่เคยไม่ประกาศใจสบายจัดคลังนี่กระเทือบันทอเตียดสั้นกับไอ้ตุ่มนี้อับซอกไงนี่ทำไมอ้อแต่มาดองเนียงมิลีเอ้ยเนียงมิลีแหน่งแหน่งเนียงมิลีนู้ปัจจิกบารังนะช้ำคำตะกูทวีหลังจากบัดใดแต่ห้ยตายเนียงเนื้อตายเหมือนบักทวีตีนเยอะเนียงมิลีบักทวีอ้อแหน่งเนียงมิลีบักทวีเนียงมิลีบักทวีเนี่ยเนียงจันตีมาเลงบักทวีเนี่ยเนียงจันตีมาเลงเนี่ยเนียงมิลีนี่เนียงมันลือเนียงกอกเนียงกายปรับทายังมาเลงเตะยังไหมคะเนี่ยเนียงจันตีมาเราขยมเมียนไก่ได้มันเตยตมโนปมแมนมาครุกเลยหล่อเชียนไหมเนียงมิลีสมโตพองเนี่ยเนียงขยมเจ้ามันลบมันอาจจะยังเติบโตบานเต้ขย่มสมตบพังเจ้าหืมนี่มิลี่นี่เนียงเกิดเหมือนบักทวีไหมนะจ้าปัดแมนให้โปรธาขย่มมันอาจจะยังกลายบานเต้เยื่อมันเอาเนียงเจนมากลายเต้คือเยื่อเอาเนียงบักทวีเอาเนียงจันตีโจลนี่สมรักท่าเนียงเอาเยื่อโจหรืออัดฮะจ้าเนี่ยเนียงขย่มมันอาจเอาเนี่ยเนียงชอบบ้านตีขย่มสมตบพังหึเนียงนี้ปัจจัยดังกับอาแมนสมไปแต่เนี่ยเนียงก่อวิเฮียนชมตัวได้เจี๊ยกนบ้าบ่มรายเกศซะมินรักปุ๊กก็ปปงแบบนี้ซ้ำแต่โจแต่เตะพังพังเตะเนี่ยเนียงแมนให้เนี่ยเนียงชมความโทรสมในเนียงก็ตาเนี่ยเนียงก็จังเทอร์อย่างน่าจะปูเนียงนี่นู้เอาวิรังกับอาสันจ้ะจำแต่เมื่อเต้เปียกงแต่ดังคลุนเชี่ยมันขั้นตาเนี่ยนิ่งกระทั่วจากน้าเต้ปวดช้ำปัจจัยจังดังคลังน้าเนี่ยนิ่งปวดนี่มันจับมาจังดังตีจึงดังทั้งตั้งจัดการเนี่ยอันจากนานุให้อันจำได้แต่ตัวจ๊อกเนียงมีเลี้ยจานเนี่ยเนียงจานเนี่ยเนียงเนี่ยเนียงจันตีมกใจข้างหนังขยมคลังนะการได้ขยมมันจันเตอร์ตัวตัวนู้ขยมมกใจเชี่ยมันพอดปีเมียนเรื่องช่วยเนี่ยเนียงจันตีเชี่ยมันคันอะไรขยมมันบาดเคลื่อนตัวก็หลอดได้โปรขยมดังจะบาดแทง
អ្នកនាងចន្ទីពុំមែនមករកខ្ញុំក្នុងផ្លូវល្អនោះឡើយការប្រយ័ត្នខ្លួនគឺជាមធ្យោបាយដ៏ល្អបំផុតសម្រាប់ខ្ញុំឲ្យយើងដោះស្រាយយ៉ាងណាចំពោះរឿងនេះឲ្យអ្នកនាងចន្ទីសុំទោសកូនស្រីរបស់ខ្ញុំហើយសន្យាថានឹងឈប់មានគំនិតអាក្រក់មកលើកូនស្រីរបស់ខ្ញុំបន្តទៀតឆាប់បំមត់ខ្ញុំតែមិនចិញ្ចាម៉ែម៉ែយ៉ាងម៉េចហើយម៉ែនេះជាប្រាក់លើកទី1បើធ្វើរឿងនេះបានសម្រេចខ្ញុំនឹងថែមឲ្យទៀតអរគុណអ្នកនាងអ្នកនាងទុកចិត្តខ្ញុំចុះខ្ញុំនឹងធ្វើរឿងនេះឲ្យបានសម្រេចបានហើយខ្ញុំត្រឡប់ទៅវិញហើយបន្ទាប់ពីរៀបការហើយតើលោកសិទ្ធិនិងអ្នកអូនឲ្យក្មួយចន្ទីទៅនៅផ្ទះលោកដង្ខៅផាន់ពិតមែនដែរទីរឿងនេះពិតជាដូច្នេះហើយកូនចន្ទីត្រូវតែខ្លាចជាសិទ្ធិនេះនឹងគ្រប់គ្រងនៅផ្ទះលោកដង្ខៅសោះឬចាស់ក្មួយខុននោះកូនខុនគឺអ្នកគ្រប់គ្រងនៅទីនេះហើយចុះកូនភពអូនយកតែទុកណីណាខ្ញុំមកប្រាប់ជាដូចគ្នាចាំរត់ឯងចាំឲ្យយើងតាមសម្រួលមកនិងរត់យើងដូចជាមានអារម្មណ៍មើលនេះនឹកសំវែកដួងហាใส่คำนี้สนาชีวิตรวมรันด้อยพิบชื่อจับเปิดสาชลองวีวอดสองสากำสนขมีนตรา